Hi friends, Hi welcome to our friends. channel. Welcome back to our channel. ఈరోజు రెసిపీ ఏంటంటే మనకి జలుబు దగ్గు జ్వరం ఇలాంటివి వచ్చినప్పుడు త్వరగా ఉపశమనం పొందాలంటే మనం ఇలాంటి పొడి ఒకటి తయారు చేసి పెట్టుకున్నాం అనుకోండి, చక్కగా ఇలా కషాయం తాగితే వెంటనే మనకి వితిన్ 2 to 3 డేస్లో మంచి ఉపశమనం అనేది ఉంటుంది. సో అందుకు గాను ఇలా ధనియాలు ఒక 4 స్పూన్స్ తీసుకోవాలి, జీరా 2 స్పూన్స్, మిరియాలు 2 స్పూన్స్, అలాగే దాల్చిన చెక్క, లవంగాలు, అల్లం కానీ లేదంటే సొంటి ఉంటుంది కదా, సొంటి ఆల్రెడీ నా దగ్గర పొడి అయిపోయి ఉంది. సో నేను అందుకని పొడిని తీసేసుకున్నాను. తర్వాత ఇవి చేసినప్పుడు దాంట్లో కలిపేసుకుంటాను. మీరు సొంటి కానీ లేదంటే అల్లం ఉంటే అల్లం దీనిలో కలపకూడదు. వీటిని పొడి చేసి పెట్టుకున్నాక మనం కషాయం కాసేటప్పుడు దాంట్లో వేసుకోవాలి. సో వీటన్నిటిని కలిపి ముందుగా పొడి చేసుకుందాము. వీటిని దోరగా ఫ్రై చేయండి. వీటన్నిటిని డీప్ ఫ్రై అలా చేయాల్సిన అవసరం లేదు. జస్ట్ లైట్గా ఫ్రై చేస్తే ఏంటంటే పాడవకుండా ఉంటుంది. ఇలా పచ్చివి చేసినట్లయితే పాడవుతాయి. కాకపోతే ఒక 2-3 డేస్కి అనుకోండి పచ్చివైనా చేసి పెట్టేసుకోవచ్చు. ఇలా చేసి పెట్టినది ఎక్కువ రోజులు పాడవకుండా ఉంటుంది అన్నమాట. ఈ సొంటి పొడి కూడా 1 స్పూన్ ఉంటుంది. ఇప్పుడు మనం అవి ఫ్రై చేసుకున్న తర్వాత పొడి చేసుకున్న తర్వాత దీన్ని కూడా మనం దాంట్లో కలిపేస్తాం. ఇలా ఒక 5 యాలకులు కూడా వేసుకుని మొత్తం అన్నీ ఫ్రై చేసుకోండి దోరగా. ఇప్పుడు ఇది ఫ్రై అయిపోయిన తర్వాత స్టవ్ ఆఫ్ చేసేసి చల్లార్చుకోవాలి. చల్లార్చుకున్న తర్వాత నెక్స్ట్ మిక్సీలో పౌడర్ లాగా చేసుకోండి. ఇప్పుడు ఇలా చేసి పెట్టుకున్న పొడిని మనం ఏదైనా ఒక గాజు సీసాలో కానీ ఏదైనా టైట్గా ఉన్న దాంట్లో మనం పెట్టుకున్నట్లయితే దీనిని మనము కావాల్సినప్పుడల్లా ఉపయోగించవచ్చు అన్నమాట. ఇప్పుడు దీన్ని ఒక గిన్నెలో పెట్టేసేసుకుందాము. ఇప్పుడు పొయ్యి మీద ఒక గిన్నె పెట్టుకుని దాంట్లో చూడండి ఈ గ్లాస్తో ఒక 2 గ్లాసుల వాటర్ పోయాలి. రెండు గ్లాసుల వాటర్ పోసుకున్నాము అంటే మనం 4 ఉన్నాం అనుకోండి 4 కప్పుల కషాయం వస్తుంది అనమాట. టీ కానీ కషాయం ఏదైనా సరే అనుకోవచ్చు. ఇప్పుడు మనం ఇలా చేసి పెట్టుకున్న పొడిలో నుంచి జస్ట్ చూడండి ఎంత వేస్తున్నాను. 1 స్పూన్ వేస్తున్నాను. 1 స్పూన్ వేసుకోండి అంతే. మిగిలిన దాన్ని బాక్స్లో పెట్టేసేసుకోండి. అలాగే తులసాకు వేసుకోండి. వేసుకుని చక్కగా మరిగించుకోండి బాగా. ఒక 10 నిమిషాల పాటు మరగబెట్టుకున్న తర్వాత టీ వస్తుంది కదా, అప్పుడు ఆ టీ డికాషన్ని మనం తాగాలి. మనం ఆల్రెడీ దీనిలో సొంటి వేసాం కాబట్టి ఇంకా అల్లం కానీ అలాంటివి ఏమీ వేయట్లేదు. సొంటి వాడని వాళ్ళు అల్లం చిన్న ముక్క తీసుకొని కచ్చాపచ్చాగా దంచేసేసి దీనిలో యాడ్ చేసేసుకొని సరిపోతుంది. చూడండి టీ చక్కగా మరిగిపోయినాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకుని దీన్ని మనం ఒక గ్లాస్లో పోసుకుని దాంట్లో నిమ్మరసం అలాగే తేనె కలుపుకుందాం. లేదంటే మీరు పటికి బెల్లం కానీ బెల్లం ముక్క కానీ దీంట్లో మరుగుతున్నప్పుడే వేసేసారనుకోండి అది కరిగిపోతుంది. అదైనా ఉపయోగించవచ్చు. తేనె ఉంటే తేనె ఉపయోగించండి. ఇప్పుడు ఈ డికాషన్ని మనం ఇలా ఫిల్టర్ చేసుకుందాము. మొత్తం అంతా ఫిల్టర్ అయిపోయిన తర్వాత దీంట్లో కొద్దిగా తేనె మరియు నిమ్మరసం కూడా యాడ్ చేసుకుందాం.
చూడండి, ఒక 2 స్పూన్స్ తేనె వేసుకోండి, 2 నుంచి 3. చిన్నపిల్లలకైతే ఒక 2 స్పూన్స్ వేయండి, పెద్దవాళ్ళకైతే 1 స్పూన్ తేనె సరిపోతుంది. ఏం డయాబెటీస్ కూడా ఉన్నవాళ్ళు కూడా తేనె అనేది ఉపయోగించవచ్చు, ఏం ప్రాబ్లం ఏమి ఉండదు. సో ఇలా 2 స్పూన్స్ తేనె కలుపుకోండి. నెక్స్ట్ దీంట్లో నిమ్మరసం అనేది ఆప్షనల్, మీరు కావాలంటే కలుపుకోండి. కొంతమందికి నిమ్మకాయ అనేది పడదు కదా, అలాంటి వాళ్ళు అవాయిడ్ చేయొచ్చు అనమాట. ఇప్పుడు ఈ నిమ్మరసాన్ని ఈ విధంగా పిండుకోండి, అంటే గింజలన్నీ పైనే ఉంటాయి. ఈ విధంగా మొత్తం ఒక నిమ్మకాయ సరిపోతుంది. ఇప్పుడు ఈ వచ్చిన కషాయాన్ని నలుగురికి 4 గ్లాసెస్లో షేర్ చేసేసుకుని రోజు ఉదయం మరియు సాయంత్రం 2 పూట్ల ఇది తాగినట్లయితే వెంటనే ఉపశమనం అనేది లభిస్తుంది. కాస్తంత ఏమాత్రం కొద్దిగా గరగర గొంతులో జలుబు కానీ ఆ సిమ్టమ్స్ కనిపించినా వెంటనే స్టార్ట్ చేసేసేయండి. దీంట్లో పోసేసుకుందాం. చూడండి, ఇంకా ఈ లిక్విడ్ ఉంది, ఇది నెక్స్ట్ వేరే కప్స్లో పోసేసుకుందాం. సో ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మరిన్ని అప్డేట్స్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్ బాయ్.